สวัสดีทุกท่าน มาเจอกับนายแดจิตอาสาเนาะท่าน เบิ่งหมานอนเฝ้า ผมก็ขึ้นโครงได้แผงหนึ่งแล้วท่าน ตาไทยกะก่อบล็อกได้แผงหนึ่งพอดี เดี๋ยวผมสิเอาเหล็กใส่ตรงนี้ซะก่อนนะท่าน บ่พอนี่หว่า บ่พอบ่ แผงหนึ่งนี่อยู่เกิ่งแหละ โอ้ แม่นจะว่าอีหลีเนาะ สามแผงพุ้นเนาะ โอ้ เจ้านี่ฮู้จักกะ ฮู้จักฮู้แล้วเด้เจ้านี่เนาะ เริ่มชำนาญแล้วเด้เนาะ โอ้ โอ้ เอาย่องเจ้าแน่จังหน่อย มันมีของเก่ามันอยู่ อันนั้นน่ะ บ่แม่นกะดอก เอาละ ข่อยย่องเจ้าแล้ว เจ้าเก่ง ได้การฝีมือเจ้า ความการกะของเจ้านี่คาดคะเนแน่นอนดี ตาไทยเรากะสอบหนึ่งพี่น้อง ผมกะว่าบ่ถึงสอบ สรุปก็คือตาไทยน่าสิโอเคเป๊ะกว่า แล้วละบ่นี่ใส่เหล็กได้บ่นี่ได้ เออ นำเลยเนาะ อย่าลำไร เฮ็ดหยังก็เฮ็ดแล้ว โอ้ มันส่ำกันเลยดิ เดี๋ยวต้องใส่ปูนก่อนจังหน่อยเนาะ เดี๋ยวให้เจ้าผสมปูนก่อนจังหน่อย เดี๋ยวผมก็สิตัด โอ้ย ฮะ ฮะ ปูนข่อยพอดีเป๊ะ มันก็ต้องได้ยัดคือเก่าหั่นละ ข่อยเฮ็ด ข่อยยัดเองก็ได้ เจ้ายัดเองบ่ บ่แล้วนะ ใส่เหล็กก่อนเนาะ แล้วยัดทีหลังเอาเนาะ หน้าที่ใส่เหล็ก ใส่อย่างเดียวเนี่ย หน้าที่ข่อยใส่เหล็กให้ใส่อย่างเดียวบัดนี้ บ่ต้องยัดแล้ววะ เอ้า เจ้าว่าแนวนั้นก็แนวนั้น ตาไทยบอก เจ้ามีหน้าที่ใส่เหล็กก็ใส่เหล็กโลดนา อย่าลำไรกับปูนข่อยนะ ฮะ จัดการพี่น้องเอ้ย ตามที่ต้องการ ตามที่ตาไทยต้อง อ้าว ข่อยมาชวนคุยลืมเลย ลืมอีหยังบัดนี้ เทน้ำลวงเลย เทน้ำหลายโพดบ่ บ้า เจ้าเทก่อนที่ข่อยสิคุยอีกได้ล่ะ ก็เห็นจ้วกว่าหั่น พร้อมกันนั่นล่ะ บ้า บ่ได้พร้อมเด้ เจ้าเทก่อนแล้วมาติข่อยบัดนี้ ผมผิดไปแล้วครับ เจ้าของเป็นผู้เทเองไง ทั้งนี้เนี่ย ไปละงึดเจ้าหลาย เทเองติผู้อื่นบัดนี้ ลวงกับเบรกไว้ทุกคนกว่า บ้า ตัวนี้ต่อเอาหรือเปล่า ต่อเหล็กเอาเนาะ ได้อยู่บ่นี่วะ ถึงอยู่บ่วะ โอ้ ได้การ ต่อเหล็กเอา เสียดายเนาะ ตาไทยเนาะ เสียดายของ เสียดายของ ตัวนี้ได้อยู่บ่วะ สั้นโพดเนาะ บ่ถึงเนาะ โอ้ บ่ได้ตัวนี้ ฮะ ต่อตัวนี้ละ ต่อเหล็กก่อนพี่น้องเอ้ย ได้บ่น้อนาง อ้ายแอบจังตั้งเจ้าเป็นหวานใจ อ่ะ ต่อเหล็กก่อนพี่น้องเอ้ย เสียดายของ เหล็กยังมีน้อยๆอยู่ มาต่อเอา ตาไทยตกใจนะพี่น้องเอ้ย ตาไทยบอกว่า โอ้ คือใส่เหล็กอันน้อยๆนึงว่าซั่น แต่ตาไทยเห็นเหล็กตัวนี้แล้วตกใจอ่ะ บัดเฮือนข่อยคือใหญ่เฮาขานี่ว่าซั่น บัดเฮือนเจ้า เจ้าคือว่าน้อยๆนึง ปกติที่เคยทำนะ ก็จะใช้เหล็กประมาณนี้ทำฝานะท่าน แต่ว่าในกรณีที่บ้านของตาไทยได้เหล็กใหญ่เนี่ย เนื่องจากเหล็กอันน้อยมันหมด มันเหลือแต่ตัวใหญ่ มันก็เลยได้แต่ตัวใหญ่ ตัวใหญ่ไม่ใช่ไม่ดีนะ ดีพี่น้องเอ้ย แข็งแรง อันเหล็กนี่กะพอได้อยู่เหมือนกัน เออ ก็บ่ได้มีปัญหา ก็ใส่ได้คือกัน เออ คันเป็นเลือกได้ก็อยากได้อันใหญ่คือกันละ เออ แต่มันเลือกบ่ได้ ก็เลยต้องเอาอันน้อยไปก่อน น้องเอ้ย เออ เหล็กใหญ่เป็นสำคัญ สำคัญอยู่ที่เฮ็ดแล้วอยู่ได้ก็โอเคแล้วล่ะ ปูนบ่ เอา ข้อยนับมาเด้อ อิฐบล็อกนะ ฮะ ข้อยนับอยู่เด้อ อิฐบล็อกนะนะ อ๋อ เมื่อกี้เจ้ายังว่าพอดีอยู่ จั่งใดบัดนี้ อิฐบล็อกเจ้าแหม เออ นั่นล่ะ มันบ่พอ เมื่อกี้เจ้าว่าคือว่าพอดีซั่นนะ เจ้าคือว่าพอดี พอดีข่อยนี่ เลยไปขนอิฐบล็อก อ๋อ เพราะว่ามันใส่น้ำเกินน่ะ ต้องรอมันอีก เจ้าก็เลยว่าพอดี โอ้ ความหมาย ข่อย ความหมายคือแบบนั้น เออ แต่เช้าเมื่อย แต่ไปขนอิฐบล็อกมารอ ข้อยว่าอย่าฟ้าวขน เป็นหยัง ลองเบิ่งซะก่อน ข้อยนับมาอยู่ได๋ มันใช้ 25 ก้อน หนึ่ง สอง สาม สี่ ห้า 5 10 15 20 25 ตาเนี่ยเบิ่งบ่ฮู้จัก ก็เลยเจ้าไปเบิ่งที่ตัวตรงเดือนเนี่ย อันนี้นี่ 25 ได้บ่แพงเนี่ยเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 อ้าว มันคือ 16 นี่เด้ 17 18 19 20 21 22 22 นี่ 22 23 24 25 ขาดอีกสามก้อน ตัวนี้นะ แผงนี่นะ ขาดอีกสามก้อน ตัวแผงนั่นน่ะ 25 พอดี แม่นอยู่ เออ ข้อยนับมาแล้ว ขาดอีกสามก้อน เอามาอีกสามก้อน คันเอามานะ เอา คือว่าเอาบ่เอามาซะ นี่ดิ มีบ่ ของนี่ หม่องว่างกอบปูนนี่เอาเลย เอาเลยก็เอาซะ ต่อเหล็กเรียบร้อย เออ พอดีเลย ตาไทย สามก้อน สี่ก้อนพุ้นน่ะ เหลือ หม่องวางปูนนะ บ่ต้องไปเอา แผงหนึ่งมันใช้